আমি অনুরোধ করমু ভাইরে যে নফল এবাদত করতা। আর নফল এবাদতর মাঝে বড় একটা টাইম অইলো গি তাহাজ্জুদর নমাজ। জুরে কও কিতা? তাহাজ্জুদর নমাজ। ফরজও পড়ে না, তাহাজ্জুদর নমাজ কিতা কইতা? তবে আমি অনুরোধ করমু তাহাজ্জুদর নমাজ পড়ো। আমরা বালা খাইতাম চাই নি না? বালা ফিনতাম চাই নি না? আরে ইজ্জতর জিন্দেগি চাও নি না? তাইলে তাহাজ্জুদর নমাজ পড়ো। এখন হেবেটা ওয়াজ হুনিয়া কইবো, ফরজ ওয়াজ থইয়া তাহাজ্জুদর ওয়াজ কররা। আমার কথাখান মানিলাও, আপনারারে জিকাইছে, যদি কুনু মানষে তাহাজ্জুদর নমাজ শুরু করি দে, তে কি ফরজ নমাজ বাদ দিলাইবো? জুরে কও। আখলে কিতা কয়, তাহাজ্জুদ পড়লে কি হাগুন পড়বো নি না? এরলাগি যেগি ফাতারে ফাতারে মাতে, ইগু ইবলিসর খলিফা। ইগুর কথা হুনিও না, তাহাজ্জুদ পড়ি। হায় রে মুসলমানের দল, তাহাজ্জুদর নমাজ এত সুন্দর এক নমাজ, আমরার বেশি দরকার অইলো ইটা পড়ার। কারণ আমরার ভাতর অভাব, সালমর অভাব, আমরার টেকার অভাব, ইজ্জতর অভাব, জুরে কও হাছা নি না? এইগুলো মানষর লাগি গ্যারান্টি অইলো তাহাজ্জুদর নমাজ। কারণ হুজুরে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইয়া দিছইন, এই সময়খানো আল্লাহ তাআলা দুনিয়ার আকাশো আইয়ইন, সুবহানাল্লাহ। অর্থাৎ আল্লাহর রহমত অত কান্দা ভিড়ে, মানষর নিকটবর্তী অইযায়, আর আল্লায় নিজে ডাকইন, "আছো নি রে, আমার গেছে মাফি চাও নি, চাও তে চাইলাও, আমি তুমরারে মাফ করি দিবার লাগি আইছি।" মাফি চাও নি বা ভাই অকল, দাদা অকল, জুরে কও, মাফি চাও নি? ই সময় আল্লায় নিজে আইয়া ডাকইন। ইতা ওয়াজ তো হুনছো। যেখানো নিজে ডাকরা, ইনো যদি আপনে খাড়ইয়া কইন, "আল্লাহ, আমি বড় মোটা গুনাগার, তুমার নুন নিমক খাইয়া তুমার বিরোধিতা করছি রে ও আল্লাহ, আমারে দয়া করি মাফ করি দেও।" আল্লায় কইরা, "ই বন্দারে আমি মাফ করি দিলাইমু।" চাও তো, মাফি চাও না? আচ্ছা, আমি আপনারারে আমার গাগুয়ালি মসলা দি বুঝাইয়া দেই। আমরার দেশো আগে শবে বরাতর দিন রুটি শিন্নি বানাইয়া মোল্লাইন্তে বন্ধ করে, কি লাভ মোল্লাইরে এটাই বন্ধ করাইছইন তারা। কিতা লাভ করছইন আমি জানি না। তো আমরার বিয়ালি বেলাত অউ তো অউ ঘরো তো আমিও তো নাই নি। বানাইয়া কইতা, "ও হুরুতাইন, হুরু হুরুতাইন, আও রে, রুটি খাইতায়, শিন্নি খাইতায়," কইতা নি আগে? ই ডাক হুনিয়া যে বাইচ্চা যাইতো, তারে দিতা নি না দিতা না? আপনে আর আমি সাধারণ মানষে এক জরা শিন্নি বানাইয়া যে সময় ডাক দিলাম, "আও রে, শিন্নি খাওয়াইয়া," এর যদি আমার দুশমনর ফুয়াও আই অয়, তে আমি তারে খালি ফিরাই দেই না। হাছা নি না? তুমি যদি তাহাজ্জুদর সময় উঠো আর আল্লায় ডাকরা, "আছো নি, আমার গেছে মাফি চাও নি, যদি চাও, তে চাইলাও, আমি মাফ করি দিবার লাগি আইছি।" ই সময় যদি আল্লাহর এক বান্দা কইলা, "আল্লাহ, আমারে মাফ করি দেও," তে আল্লায় মাফ করবা নি না? জুরে কও, মাফ করবা নি? তাহাজ্জুদর নমাজ পড়ি। নিজে আল্লায় ডাকরা আইয়া আপনারে, "আলা মিন মুস্তাগফিরিন ফাগফির লা।" আছো নি রে, মাফি চানেওয়ালা থাকো তে চাও, আমি মাফ করি দিমু। আলা মিন মুবতালান ফাউআফিয়াহু। কেউ আছো নি বিপদগ্রস্ত, চাইলাও, আমি বিপদ থাকি মুক্তি দান করি দিমু। এই সময়র নাম, আরো জোরে কও, এই সময়র নাম তাহাজ্জুদর সময়। কোরআন শরীফো বহুত তারিফ আছে, কিন্তু তাহাজ্জুদর নামাজ পড়নেওয়ালার তারিফ আল্লাহ নিজে কোরআন শরীফো করছইন। সুবহানাল্লাহ। আল্লাহর কালাম কোরআন শরীফো তাহাজ্জুদর নামাজ পড়নেওয়ালা। ইন্নাল মুত্তাকিনা ফি জান্নাতিন ওয়া উয়ুন। آخذين ما آتاهم ربهم إنهم كانوا قبل ذلك محسنين كانوا قليلا من الليل ما يهجعون وبالأسحار هم يستغفرون. আয় আল্লাহ, আমরারে তাহাজ্জুদর নামাজ পড়নেওয়ালা বানাইলাও, আমরার এই মাহফিলর সওয়াল কবুল করিলাও। আল্লাহ, তুমি আমরারে তাহাজ্জুদ পড়নেওয়ালা বানাও। কোরআন শরীফো আল্লায় কইরা, ই বেহেশতর জানেওয়ালা মানুষ যারা, এরার চরিত্র অইলো বিল আসহারি হুম ইস্তাগফিরুন। রাত্রের শেষ ভাগে উঠি আল্লাহর দরবারে ইস্তেগফার করে, মাফির ভিক্ষা চায়। আল্লায় এই মানষরে মাফ করি দিবো। কোরআন শরীফো তার গ্যারান্টি দিয়া দিছইন, সুবহানাল্লাহ। এরলাগি কইছিলাম, তাহাজ্জুদর নামাজ খান পড়ইন যে আপনারারে আল্লায় দুনিয়াত শান্তি দান করবা। আমরা অশান্তিত আছি নি না? না, মারাত্মক অশান্তিত আছি। শান্তি যদি চাও, তে তাহাজ্জুদর নামাজ পড়ো। তাহাজ্জুদর নামাজ যদি পড়ো, তে ফজরর নামাজ পড়া বাদ দিলাইবায়, নায় নি? হো, আমার দিলে করি গিয়ে ওয়াজ শুনিয়া কইবো, ওয়াজ করবার আর পাইছি না, ফরজ থইয়া নফলর ওয়াজ কররা। আর আমি দেখি যদি নাকি নফল করিলাই, তে ফরজ আর ছাড়তো নায়। তুই তো ওয়াজ করতে করতে পারছত না ফরজ পড়াইতে, আমি দেখি নফল পড়াইয়া নি ফরজ পড়াইতাম পারি। আপনারা কিতা কইন, ই একমত নায় নি? যদি তাহাজ্জুদ শুরু করি দেই, তে গিয়ে ফরজ পড়া বাদ দিলাইবো না কিতা বা? তাইলে তো বুদ্ধিমানর কাম অইলো অখান করানি।